নমস্কার। ডক্টর কালীপ্রসাদ সিংহ জরম অসিলতাই 3রা জানুয়ারি 1937 ইংরেজি। গিরকর প্রয়াণ দিবস অইলগাতাই 2রা জুন 2011 ইংরেজি। আজি 2 জুন গিরকর প্রয়াণ দিবসে গিরকর নিঙে কবিতা আহান উৎসর্গ করানি মনাউরি। কবিতাহানর নাম আহির পানি ফুটা দুগো আগো। আহির পানি ফুটা দুগো আগো। কনাকুর কঙালা মনর সোনালী হপনে স্বর্গরাজ্য গড়েছিলু পৃথিবীর গজে। হৃদিগর মাঝে মোর থসিলু রচিয়া কল্পনার নন্দন কানন। যেগরে যেপেই পাসিলু কাদাত, বহাসিলু উগরে মি হৃদিগর মাঝে। উপহাস করেছিলা, দেছিলা বা কত অপবাদ। এ মোর অবুঝ মন হার না পাসিল হবা করে, কতদিন মোর কঙালা হৃদির কঙালা আবেগে গোপনে আহির পানি নিগেছিল ফুটা দুগো আগো। চেইতে চেইতে মোর জীবনর বুকুগো তাইয়া দেহুরি, হাবির সীমা নির্ধারিত আছে। স্বার্থপর জগতর হুকানা বুকুত নিঃস্বার্থ স্বর্গীয় প্রেমর কোনো মূল্য নেই। চারিবেদে আজি শুষ্ক মরুভূমি, জিরানির নেই কোনো মরুদ্যান। চারিবেদে আজি স্বার্থর ঢেউর অট্ট উপহাস, সেতুবন্ধ রচনার কোনো চিহ্ন নেই। আতর কাদাত মোর যেতারে পাসিলু, নিলাগা বিদায় হাবি দিনে দিনে আগো দুগো করে। কিন্তু মোর হৃদিগর দুয়ার খুলিয়া চাউরি যেবাকা বহিয়া নিরলে, দেহুরি উবাকা হৃদিগর কোণে কোণে তানুর স্মৃতির দাগ পড়ে পড়ে আছে। যে ফুলর মালালো তানুর হৃদি বাঁধেছিলু, মালা উতা এবাকাও আছে ফামে ফামে। যে যে ফামে তানুরে মি বহানি দেছিলু, ফামহানি এবাকাও আছে তপ্তা অইয়া। উপেইত আতহান দিলে এবাকাও আহিগি জিপের, নিজের আহির পানি এবাকাও ফুটা আগো দুগো। ধন্যবাদ।